สบายดีพี่น้อง สวัสดีครับพี่ๆ ฝั่งไทยและก็ฝั่งลาวนำเด้อครับ สำหรับเรื่องราวในมื้อนี้เนาะ ก็เป็นเรื่องราวข่าวดีของเกี่ยวกับถ้ำเมืองล่องแจ้ง เมืองพันไชยว่าซั่นซะ ถ้ำที่ว่ามีคนติดอยู่เจ็ดคนน่ะเนาะพี่น้อง ก็คืออัปเดตล่าสุดเนาะ ที่บ่าวเพชรสิได้มาเว้าสู่พี่สู่น้องฟัง หรือว่าได้มาเล่าเนาะ ก็มีข่าวดีหลายๆ เรื่องเนาะ บ่าวเพชรสิเล่าเป็นช็อตเป็นช็อตไป แล้วก็สิเอาคลิปมาแปะให้พี่น้องเบิ่งนำเด้อพี่น้อง ว่าข่าวสถานการณ์มันเป็นไปแนวใดแล้ว ก็คือเรื่องที่หนึ่งนี่ สิอัปเดตเกี่ยวกับหน้าถ้ำเนาะ ภายในถ้ำว่าซั่นซะ ก็ได้มีทีมงานกู้ภัยอาสา หรือว่าทีมตุ่นเนาะ ทีมตุ่นก็นำทีมโดยท้าวเอคือเก่าเนาะ กู้ภัยทีมตุ่น ที่ว่าเคยได้เข้าไปถ้ำหลายต่อหลายเทื่อแล้ว กับทีมงานกู้ภัยมืออาชีพพี่ๆ ฝั่งไทยเนาะ หลังจากที่ปริมาณน้ำลดลงไปละจากวันที่ 15 แล้ว ตอนนี้ก็วันที่ 20 เนาะ ก็ทีมงานตุ่นได้ลงไปอีกรอบหนึ่ง ตอนนั้นก็ถือว่าลงไปวันที่ 15 และไปเอากล่องที่สำคัญของทีมงานกู้ภัยฝั่งลาวขึ้นมาได้เนาะ แล้วรอบนี้ทีมงานกู้ภัยฝั่งไทยนี่ อ๋อ ทีมงานกู้ภัยฝั่งไทยนี่ก็เลยให้ทีมงานตุ่นเอลงไปอีก เพื่อสิไปเฮ็ดเกี่ยวกับพวกสัญญาณ พวกสัญญาณอินเทอร์เน็ตพวกนี้เนาะ พวกรีเซ็ตพวกกล้องอิหยังใหม่ติดภายในถ้ำนี่เนาะ ก็คือท้าวเอก็ได้นำทีมหมู่นี่ลงไป ลงไปนี่ก็ประมาณสี่ห้าคนนี่แหละพี่น้อง แต่ว่ามีแต่วัยรุ่นแข็งแรง ร่างกายแบบสามารถมุดฮูทะลุนั่นได้เนาะ แต่ว่าอาจสิยังบ่ทันเชี่ยวชาญเรื่องใช้ถังออกซิเจนเรื่องหยังเนาะ แต่ว่าคนพื้นที่เขาอาจจะชำนาญเส้นทางนี้ดีอยู่ ได้เข้าไปฮอดโถงที่ 4 เนาะ หรือว่าโถง A45 ประมาณนี้เนาะ คันว่ามุดลงไปอีกโถงหนึ่งก็คือโถงที่ 5 ก็คือพบที่ห้าคนอยู่นั้น ได้เข้าไปก็ไปรีเซ็ตพวกอุปกรณ์เนาะ พวกสัญญาณอินเทอร์เน็ตต่างๆ นี่ ก็เลยโทรหากู้ภัยไทยนำ ซึ่งว่าโทรหาอาจารย์ติ่งดีเนาะ เพื่อว่าบอกว่ากดนั่นกดนี่ เฮ็ดต่อสายจั่งซั้นจั่งซี้เนาะ อาจารย์ติ่งดีก็ได้คุยวิดีโอคอลมาหาของทางท้าวเอเนาะ อยู่ในถ้ำ ภายในถ้ำนะ แล้วหลังจากที่ว่าต่ออินเทอร์เน็ตอิหยังแล้วแล้ว บัดนี้ทีมงานเพิ่นนั่นก็เลยได้ไปเอิ้นหา ย้านว่าผู้สองคนนั้นอยู่ในนั้น และน้ำมันลด ย้านว่าได้ยินเสียงกันนะ เอิ้นหาจนเมื่อย จนว่าเสียงแหบเสียงหยังพู้นน่ะ จนบ่มีเสียงนะ ความหมายนั่น ตามที่บ่าวเพชรได้เบิ่งมาเนาะ หลังจากนั้นก็เลยออกมาจากถ้ำ ก็พอดีทีมงานกู้ภัยไทยบางส่วนเนี่ยเนาะ ก็ได้ประสานงานหาท้าวเอ บอกว่าให้ไปซื้ออุปกรณ์กล้องจั่งซั้นจั่งซี้เนาะ แล้วเครื่องรับสัญญาณที่แบบกล้อง 4K อิหยังประมาณนี้เนาะ เพื่อจะไปติดภายในถ้ำ เพื่อจะเบิ่งสภาพภายในถ้ำว่าซั่นซะ เพื่อจะติดกล้องวงจรเนาะ ให้พี่น้องไปรับชมรับฟังคลิปนำกันเลยพี่น้อง ออกไปนอกเลย บ่ ฮะ ออกไปข้างนอกเลย กูออกไปแล้ว กูเอาโทรศัพท์มา ไม่เป็นไร อัดมาเลย หาที่กระเป๋า ฟางลาเลย เอ้ย เรื่องวิทย์สว่างนั่น วิทย์นั่น วิทย์สว่างนั่น วิทย์เกิดในสนาม เล่นชื่อหมู โอ้ย ครับผม โอ้ เจ็บปาก เมื่อย ตาย ยอมมวยฝอยเมฆนี่ คือมุม อันนี้นะ ลืมมองเมื่อกี้นะ คือดูมองเส้นยางในอยู่บ้าน ปวดเกือบมันมีสองเส้นอยู่ผมอะ มาปั่นโถนี่ โง่ขนาดบางทีนะ ฮอดรุ่นเร็ว หัวตั้ง หัวตาทำมุด ตั้งซะ เนาะ อ๋อ คุณพี่ชาย ใช่ เอาบาทเดียวเขาให้โต๊ะใส่ไฟอ่ะ ยัง เขาโต๊ะอะไรเปิดเลยลูก สบายเลย เขาคือให้เปิดก่อน เขาเอาไปวะ เพิ่นเอวิทย์ก่อน เจ็บสั่น หันอยู่หลัง แล้วไอ้บอกว่าตอนนี้เราจัดการมาแล้วว่าติบอก ใจสีเทาแม่อยู่หลังกล้องอ่ะ ตัวที่สองสามนะ เอาสองที่สองนะเสียบแค่นั้นอยู่หลังเราแม่ เออ ไม่มีเสียงนึงไม่ได้ใส่เลย เห็นปะ เดี๋ยวแป๊บนึง ได้แล้วเหรอ ได้แล้ว ได้แล้ว โอเค โอเค ได้แล้ว ขอคนทางลาวไป มันก็บ่ได้ เฮ้ย ตาย ได้ ได้ เฮ้ย วู้ หลับเอ้ย ส่งฟรี ส่งฟรี เฮ้ย หลับ วู้ ไอ้เอิ้ม เฮ้ย เฮ้ย วู้ ว่าเลยไง หลับก่อนเลย ตอนนี้เขาออกมาเลย แม่ความเจ็บหัวเข่าสิกูน่ะ โอ้ เมาเลย ออกมา วันนี้ สองสามคนแหละ คนหนึ่งก็ออกมาแล้ว เอ้ย เอากล้องมันออกมา ยังเหลือแต่ผู้เดียวอยู่ใน ลากออกมา เออ มาใส่ละ หัน หันมา ฮ้องจนคอสิแหบ บ่มีสัญญาณ นกวายคออีก นกนึกอะคอ โอ้ เว้าหมดหั่นแหละ เป็นแนวใด ไปฮอดไส ฮอดบ่อนเก่าหั่น น้ำอยู่บ่อนเก่าเนาะ บ่อนเก่าเช่าเหรอ น้ำก้น ฮอดบ่อนเก่า ความเจ็บหัวเข่า ฮอดบ่อนหั่นละดำ น้ำเข้าไปบ่ได้ น้ำไหล คือสิแตกนี่แหละหัวเข่าน่ะ ก้อนหินเท่านั้นน่ะ ป๊อกกึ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 กอยู่ เออ เสือสอนส่งสอนเข้าเนาะ มีแต่คันฮู้ใส่ออกซิไปฮอดหั่นแล้วพากันนั่ง ออกซิกำลังออกมา ให้น้ำมันใส่ ใส่แล้วก็ใส่ออกซิครับ แล้วก็มีคนเลยถามอาจารย์ติ่งดี หรือว่าอาจารย์เก่งกาจว่าเนาะ เลยเฮ็ดจั่งใดเกี่ยวกับถ้ำ ภายในถ้ำซุมื้อนี้ หรือว่าได้ประสานงานหยังบ่ มีคนหลายๆ คนแชทไปถามเนาะ ว่าสิเป็นถามเรื่องลี้ลับแหน่ภายในถ้ำ อยากให้อาจารย์ติ่งดีนี่มาเล่าเนาะ เพราะเป็นอาจารย์ เป็นแบบว่าคนในทีมนี่นับถือหลาย แล้วก็เป็นผู้มีแบบวิชาอาคมประมาณนี้เนาะ น่าจะเห็นเรื่องลี้ลับหลายภายในถ้ำ เอฟซีหลายๆ คนก็ทักไปหาลาวส่วนตัวแหน่หยังแหน่เนาะ ลาวก็เลยมาตอบแล้วมาเล่า แล้วมาบอกพี่น้องว่าตอนนี้หั่นสถานการณ์ยังเดินเรื่องหลายๆ อย่างเนาะ ว่าสิเป็นเฮ็ดกิจกรรมนั้นกิจกรรมนี้ คือจั่งลาวไปอยู่หยังเกาะ อยู่เวียงจันทน์ เออ อยู่เวียงจันทน์นี่ลาวก็ได้ไปเฮ็ดมูลนิธิของฝั่งไทย เพื่อจะช่วยเหลือพี่น้องฝั่งลาวคือกันเนาะ แล้วลาวก็ยังประสานงานอยู่กับผู้ใหญ่เนาะ เพื่อว่าจะลงภารกิจรอบสอง ลาวว่า รอบสองนี่คือให้ชัวร์ๆ แล้ว ให้ชัวร์ที่สุด ก่อนที่จะประกาศข่าวให้พี่น้องฮู้เนาะ แล้วส่วนเรื่องที่ว่า เรื่องลี้ลับ เรื่องอาถรรพ์อิหยังต่างๆ ภายในถ้ำเนาะ ลาวหั่นก็มีเรื่องอาถรรพ์ลาวว่า แต่ว่าลาวบ่ทันอยากเอามาเล่าตอนนี้ เพราะว่ายังมีหลายๆ คนที่จะกลับไปปฏิบัติงานในถ้ำหั้น และรวมทั้งตัวลาวนี่ยังจะกลับไปปฏิบัติงานรอบสองอยู่ ลาวก็เลยบ่อยากเล่าเนาะ หมายความว่าลาวหั่นจบภารกิจช่วยคนทั้งสองคนออกมาสำเร็จแล้วปุ๊บนี่ ลาวจั่งสิเล่าให้พี่ๆ เพื่อนๆ ทั้งหลายที่ว่ารอรับชมรับฟังเรื่องอาถรรพ์ภายในถ้ำเนาะ หรือว่าเรื่องลี้ลับ ซึ่งว่าบ่าวเพชรนี่ก็รอคือกันเนาะ ไปรับชมรับฟังคลิปนี้นำกันเด้อพี่น้อง ที่ว่าอาจารย์เก่งกาจเพิ่นได้เว้า ครับ หลายคนสอบถามมาเกี่ยวกับรายละเอียดการปฏิบัติงาน ว่าในแต่ละมื้อของรอบที่ผ่านมาเนี่ย เฮ็ดหยังแหน่ อยากฮู้โครงสร้างการปฏิบัติงานในการเฮ็ดแบบฮู้รายละเอียดอะนะครับ แต่ว่าที่ผมยังบ่ได้ลง เพราะว่าผมยังมองว่าอาจจะให้มันควบในภารกิจรอบที่สองก่อน บ่ฮู้ว่าจะช้าหรือเร็วนะครับ ก็ได้แต่รอเวลาเนาะครับ ที่มันเหมาะสม ถึงจะ แถลงออกมาทีเดียวนะครับ ในรูปแบบโครงสร้าง ICS นะครับ ระบบบัญชาการเหตุการณ์ในการค้นหาทั้งเจ็ดคนที่ติดอยู่ในถ้ำ แต่ว่ารอบแรกเขาก็ซอยออกมาได้แล้วห้าคน ก็เหลืออีกสองเนาะ หลายคนก็อยากฟังเรื่องเล่านะครับ ซึ่งตอนนี้ก็มีหลายท่านที่ปฏิบัติงานอยู่ในส่วนสำคัญ ก็ได้ออกมาเว้าไปหลายเติบแล้วล่ะ ก็คิดว่าติดตามทางนั้นก็ได้นะครับ ส่วนของผมเนี่ย ผมจะรอให้มันเรียบร้อยเทื่อเดียวนะครับ ถึงจะเว้าแล้วก็มาบอกสู่ฟังนะครับ เดี๋ยวแม่นจังใดนี่จะส่งข่าวอีกเทื่อหนึ่งนะครับ ผมอยากเฮ็ดให้มันสำเร็จไปพร้อมๆ กันทั้งหมดนะครับ แต่ว่าระหว่างนี้ก็ติดตามได้กับทีมผู้ปฏิบัติงานอยู่นำกันนะครับ ฟังเรื่องเล่าทางนั้นไปก่อนนะครับ ทางผมเนี่ยยังบ่ทันได้มีหยังมาบอกสู่ฟังดอกในตอนนี้นะครับผม มีแต่ความพยายามครับผม สบายดีเจ้า และก็มีหลายๆ คนเนาะที่ว่าเป็นห่วงเป็นใยทางครอบครัวผู้ที่ติดอยู่ในถ้ำทั้งสองคนนั่นเนาะ บ่ว่าสิเป็นน้องพรซะ ที่ว่าหลายๆ คนก็อาจสิเห็นที่ว่าลาวอุ้มลูกน้อยนี่ขึ้นไปหน้าถ้ำซุมื้อซุมื้อ เพื่อไปตามหาผัวแม่นบ่ เพื่อไปรอท่าผัว เพื่อความหวังว่าผัวนั่นสิออกมา แล้วก็มีพ่อตู้อยู่คนหนึ่งเนี่ย ที่ว่าลาวเข้าไปในป่านั่น ก็ขึ้นไปคล้ายๆ กับสาวพรนี่ล่ะ เพื่อไปท่าลูกไปท่าหลานลาวผู้ที่ติดอยู่ในถ้ำนั่นเนาะ ไปแต่ละมื้อไปซุมื้อ อายุก็แก่หลายแล้วเนาะ เจ็บหลังปวดแอว ยังสักไม้กระเท้ากกๆๆๆ ขึ้นถ้ำ ไปนั่งสูบยาดูดบุหรี่ท่าเอิ้นหาลูกเนาะ ซุมื้อซุวัน เฮ็ดให้พี่ๆ น้องๆ เฮานี่อีโตนแล้วก็สงสารนี่หลายเนาะ หลายๆ คนก็เป็นห่วง ซึ่งว่ามีพี่น้องบางคนนี่ก็ได้ไปซอยเหลือเนาะ ได้ไปซอยเหลือตามที่บ่าวเพชรเห็นนี่ก็ซอยเหลือน้องพรเนาะ ผู้ที่มีลูกน้อย ที่ว่าอายุประมาณ 1 ขวบหรือว่าขวบกว่าๆ นี่ล่ะ มีชื่อว่าบ่าวเตียงทองเนาะ เป็นยูทูบหรือว่าเป็นอินฟูคนดังคนหนึ่ง อันนี้บ่าวเพชรขออนุญาตเอ่ยชื่อเพิ่นเด้อ ซึ่งว่าเพิ่นมีน้ำจิตน้ำใจเนาะ ได้รวบรวมหรือว่าได้เอาเงินส่วนหนึ่งของเพิ่นนี่ล่ะ แล้วก็สิเปิดบริจาคบ่ หรือว่าจั่งใด บ่าวเพชรก็บ่แน่ใจเนาะ เพื่อที่จะเอาเงินกองทุนนั้นน่ะ มาสร้างบ้านให้น้องพรกับลูกลาวได้อยู่เนาะ เพราะว่าผัวลาวนี่บ่ฮู้ว่าสิ อันนี้เว้าแบบว่าเราก็บ่ฮู้เนาะว่าสิออกมาจั่งใดเนาะ เพราะว่าเหตุการณ์มันก็ผ่านมาหลายต่อหลายวันแล้ว ก็บ่ฮู้ว่าสิออกมาจ่อยผอมหรือว่าสิออกมาแบบเป็นสภาพใด อันนี้ก็เราก็บ่คอนเฟิร์มเนาะ แล้วก็มีพี่ๆ น้องๆ เนาะ ไปเฮือนลาวนั่น เพื่อว่าจะไปเฮ็ดสังฆทานหรือว่าเฮ็ดคล้ายๆ บุญ แล้วคล้ายๆ แบบว่าเฮ็ดส่วนบุญให้ผัวลาวนี่ล่ะเนาะ แล้วก็มีเหตุการณ์จำลองคล้ายๆ ว่าผัวลาวนี่นอนอยู่ แล้วเลี้ยงผีเลี้ยงเฮือนประมาณนี้เนาะ อันนี้บ่าวเพชรสิเอาคลิปแปะไว้ ซึ่งว่าแขกไปไทมาก็เต็มเฮือนเนาะ ลาวก็ไห้นำลูกนำหยังลาวเนาะ โอ้ อาจสิเป็นศาสนาชนเผ่าทางชนเผ่ากึมุเนาะ เพราะว่าบ้านบ่าวเพชรก็บ่ค่อยได้เซ่นไหว้แบบนี้เนาะ เพราะว่าส่วนหลายสินับถือแบบพระอยู่ในวัดประมาณนี้ อันนี้บ้านเขาก็เป็นหมอธรรมหมอหยังเนาะ มาเฮ็ดพิธี พี่น้องก็ไปรับชมรับฟังคลิปนี้นำกันเลยเนาะ ว่าบ้านพี่น้องนี่มีบ่แบบนี้ หรือว่าบ่เคยเห็น บ่าวเพชรก็เพิ่งเคยเห็นผ่านๆ ตาไปเนาะ สบายดีเด้อพี่น้องเอ้ย กราบทักทายสบายดี FC เบิดสุขุสุคนเนาะ มื้อนี้บ่าวเตียงก็มาอยู่กับน้องพร อยู่เฮือนหลังเก่า ที่พี่น้องได้เห็นแล้วก็คุ้นเคยกันดีพี่น้องเนาะ มี FC ก็ฝากถามมาหลายพี่น้องเอ้ย โอ้ย ลูกก็ไห้คือแหละ อีตนน้องเพิ่นนะ โอ้ย พี่น้องเนาะ เอาหยังผ้าเอ้ย ผ้า เดี๋ยวมา เดี๋ยวบ่าวเตียงสิถามน้องเพิ่นนำกันนะพี่น้องเนาะว่า ตอนนี้มี FC ฝากถามมาหลายว่า ตอนนี้น้องสิเฮ็ดจั่งใดต่อกับชีวิตต่อไป น้องก็สิอยู่นี่ บ่ไปไส ถ้าสมมุติว่าผัวน้อง สมมุติว่ามันดูโดนไปแล้วเพิ่นยังบ่ออกมานี่ น้องก็สิอยู่บ่ โดย ถ้าว่าลาวออก บ่ออกก็สิอยู่นี่ เพราะว่าเฮือนหลังนี้ เพราะว่าลาวพาปลูกสร้างด้วยเหงื่อด้วยแฮงตัวเอง โอ้ น้องสิบ่กลับบ้าน บ่กลับหัวพัน บ่กลับแล้วเนาะ โดย บ่กลับ ถ้าว่าให้เมือยามนี่ไป ถ้าว่าให้กลับไปอยู่นี่บ่ไป น้องสิอยู่กับลูกอยู่นี่สามคนนี้ โดย โอ้ คือเฮือนหลังนี้ผัวลาวเฮ็ดให้เนาะพี่น้องเนาะ ก็เพิ่นตัดสินใจสิอยู่นี่ โดย บ่ไปไส บ่ไปไสดัง ผัวสิออกมาหรือบ่ออกมาก็อย่า สิอยู่นี่เนาะ โดย โอ้ย พี่น้องเอ้ย ไป พาอ้ายเข้าไปเบิ่งเฮือนหน่อยหนึ่งข้างในนี่ พี่น้องเอ้ย ไปเบิ่งข้างในนี่ นี่ พี่น้องเอ้ยเนาะ อันนี้คือเฮือนซานของน้องเพิ่นเนาะ ถ้าว่าอยู่นี่ มันอยู่สภาพนี้บ่ได้เนาะ โดย คือตอนนี้ก็ทั้งญาติพี่น้องเพิ่นก็บ่ให้อยู่นะ พี่น้องนี่เนาะ แต่ใน ณ ตอนนี้นี่ คือทางน้องเพิ่น สิ่งสำคัญสุดก็คืออยากเฮ็ดเฮือนใหม่บ่ อยากได้เฮือนใหม่ โดย อยากได้เฮือนดีกว่านี้หน่อยหนึ่ง สิพาลูกอยู่ โดย ทางน้องเพิ่นได้บอกกับบ่าวเตียงว่า เงินจำนวนหนึ่งที่เจ๊หนอมเพิ่นซอยมา หรือทางทีมงานกู้ภัยเพิ่นซอยมานี่ เพิ่นก็สิแบ่งมาแปลงเฮือนแปลงซานนี่จำนวนหนึ่งเนาะ โดย จำนวนหนึ่งก็เก็บไว้ให้ลูก เลี้ยงลูกเพื่อสิใหญ่เด้ พี่น้องเอ้ย ถ้าน้องตัดสินใจจั่งซั่นก็เดี๋ยวทางอ้ายก็ในทีมงานก็สิซอยอีกแฮงหนึ่งเนาะ โดย แต่ว่าเงินคำก็บ่หลายดอก แต่ว่าเฮาก็สิซอยเหื่อซอยแฮง พี่น้องเอ้ยเนาะ ถ้ามันได้ตัวใดบ่พออีก มันบ่หลวงบ่หลาย เฮาก็เอาเงินเฮาเองซื้อ มีแต่ว่าจั่งซั่นบ่าวเตียงก็สิเนาะ แจ้งในคลิปว่า ถ้าผู้ใดอยากซอยทั้งน้องเพิ่น น้องพร เรื่องเฮ็ดเฮือนเฮ็ดซานเนาะ ก็ยินดีเด้อพี่น้องเอ้ย เป็นสะพานบุญให้ บ่เว้าว่าแต่เรื่องเงินเรื่องคำเนาะ บ่าวเตียงสิบ่เปิดรับบริจาค เพราะว่าเดี๋ยวมันสิมีดราม่าอีหยังอีก ถ้าว่าไผอยากซอยก็ซอยด้วยจิตด้วยใจ ก็ซอยมาเลย เป็นอุปกรณ์ก็ได้ ดินบล็อกก็ได้ ผู้ละ 10 ก้อน 20 ก้อน เป็นฝาโป่งเยี่ยม วงกบบานประตู สังกะสี ซอยมาได้ ถ้าอยู่เขตใกล้ แถวจอมแจ้ง แถวน้ำหมู่ใกล้นี่ บ่าวเตียงไปแก้ให้ก็ได้ บ่าวเตียงมีรถ เอาเป็นซอยด้านอุปกรณ์ก็ได้เนาะ แต่ทั้งน้องเพิ่นนี่บ่อยากให้โยกย้ายไปไส อยากเอาเฮือนหลังเก่าเนาะ โดย อยากเอาเฮือนหลังเก่าที่ผัวเพิ่นเฮ็ดให้นี่ อย่างน้อยผัวเพิ่นสิอยู่หรือบ่อยู่ก็อยากให้เฮือนหลังนี้เป็นที่ระลึกอยู่กับลูกต่อไป ทางซั่นบ่าวเตียงก็สิพยายามซอยน้องเพิ่นสุดความสามารถ พี่น้องเอ้ยเนาะ สิซ่อมแซมเฮือนซานน้องเพิ่นให้พอได้อยู่ดีกว่านี้ มีประตูประกางอยู่แบบจบเจือ แล้วก็จั่งว่ากัน ถ้าผู้ใดอยากซอยน้องเพิ่นก็ยินดี พี่น้องเอ้ยเนาะ ซอยได้ทั้งอุปกรณ์ ติดต่อ ช่องทางติดต่ออยู่ท้ายคลิป ติดต่อมาได้เด้อพี่น้องเด้อ เนาะ บ่าวเตียงก็สิอยู่นี่อย่างน้อยแบบประมาณอาทิตย์หนึ่งหรือ 10 มื้อ จนกว่าเฮือนเพิ่นน้องเพิ่นสิโอเค เดี๋ยวบ่าวเตียงก็ขอตัวเดินทางกลับ สิได้ให้อยู่น้อง ลูกเพิ่นก็ใจตน อ่ะ ฝากไว้ส่ำนั้นละพี่น้องเอ้ย อยู่ดีมีแฮง ติดต่อมา เดี๋ยวจะซอยน้องเพิ่นเนาะ สบายดีเด้อพี่น้องเด้อ แล้วก็หลังจากที่เบิ่งคลิปแล้วเนาะ ก็อยากให้พี่น้องนี่อย่าเพิ่งหมดหวังเนาะ กับการค้นหาที่ว่าสองชีวิตยังติดอยู่ในถ้ำนี่ ซึ่งบ่าวเพชรเชื่อว่ากู้ภัยฝั่งไทยนี่ อีกบ่โดนดอก เพิ่นน่าจะได้กลับมาปฏิบัติงานหรือว่าภารกิจนี้ต่อเนาะ หลังจากที่ว่าฟ้าฝนเป็นใจว่าซั่นซะ สภาพดินสภาพอากาศพร้อมที่จะปฏิบัติงานแบบ 100 เปอร์เซ็นต์ คือความปลอดภัยต้องมาก่อนเนาะ อันนี้ครับ ความปลอดภัยความเซฟตี้ต้องมาก่อน อันนี้ครับ กู้ภัยฝั่งไทย หรือว่ากู้ภัยหลายๆ คนก็สิฮู้ดีเนาะ ซึ่งเขาก็ได้มีทีมงานใกล้ชิดเนาะ ก็คือเข้าไปเบิ่งในหน้าถ้ำนั่นตลอด คือจั่งทีมงานตุนเอจั่งซี้ ทีมงานบ่าวเอ บ่าวนั่นบ่าวนี่เนาะ แล่นเข้าไปในถ้ำนั่นเป็นประจำว่าซั่นซะ เพื่อสิไปรายงานให้ทีมงาน บ่ว่าสิเป็นอาจารย์เก่งกาจ หรือว่าอาจารย์ติงดี หรือว่าอาจารย์ตายอย่างต่างๆ เนาะ พอถึงเวลาแล้วนี่เขาก็น่าจะมา บ่โดนบ่นาน บ่าวเพชรคิดว่าเนาะ จากเรื่องที่ว่าสถานการณ์ถ้ำนี่เขาก็ติดตามอยู่ตลอดเด้พี่น้อง บ่แม่นว่าเขาบ่ติดตาม บ่แม่นว่าเขาปล่อยปละละเลย อันนี้ความคิดของบ่าวเพชรเนาะ ซึ่งว่าอาจารย์เก่งกาจเนี่ย ลาวก็บ่ได้อยู่ประเทศไทยเนาะ ตอนนี้ ณ ปัจจุบันเนาะ ลาวก็ไปเฮ็ดเวียกเฮ็ดหยังเนาะ อยู่ประเทศลาวเนาะ บ่ว่าสิเป็นเฮ็ดมูลนิธิอิหยังต่างๆ อยู่เวียงจันทน์เนาะ อยู่เมืองไชยเศรษฐาว่าเขาเอิ้น แล้วลาวก็เลยติดต่อมาทางท้าวเอท้าวหยังเป็นประจำเนาะ เพื่อว่าอยากทราบข่าวเรื่องถ้ำเรื่องหยังแหน่หั้นน่ะ แล้วทีมงานฝั่งไทยเนี่ยเขาน่าจะเริ่นเรื่องอยู่หยังจักอย่าง บ่าวเพชรว่า น่าจะนำอุปกรณ์หยังจักอย่างเข้ามาเนาะ เพราะว่ามันต้องใช้เวลา อิหยังบ่ว่าอิหยังก็ซ่าง มันต้องใช้เวลาเด้อพี่น้อง อยากให้พี่น้องเนี่ยอดใจรอสักคราวหนึ่ง ซึ่งว่าบ่าวเพชรเนี่ยก็อยากรอลุ้น อยากรอ อยากเขาซ่อยสำเร็จเนาะ เพื่อว่ามันค้างคาใจของพี่ๆ น้องๆ เฮาหลายๆ คน สำหรับคลิปนี้ก็น่าสิมีเพียงส่ำนี้พี่น้อง เพราะว่าบ่าวเพชรก็ได้ไปรับชมรับฟังมา อาจจะบ่หลายเนาะ แต่ว่าก็คาดว่าน่าจะเป็นประโยชน์สำหรับคนที่อยากฟัง หรือว่าติดตามข่าวเรื่องถ้ำเรื่องหยังเนาะ เป็นพี่ๆ น้องๆ เฮา หรือว่าเป็นพ่อๆ แม่ๆ ทั้งฝั่งไทยและก็ฝั่งลาวเนาะ อยากให้กดไลค์กดแชร์หรือว่ากดคอมเมนต์ เพื่อเป็นกำลังใจบ่าวเพชรแหน่เด้อ เป็นการทำคลิปใหม่ๆ เนาะ ขอบคุณครับ